아, 역시 오승 셰프는 햄부터 다릅니다. 그렇죠. 햄을 잘라서 볶아야 행복하죠. 행복하죠. 네네. 아재 개그 장렬. 네네. 아, 피자 만들듯이. 오세들. 지금 뿌리는 거 잼입니까? 재밌는 거죠? 아, 재밌는 거죠? 재미 들어가죠? 아, 지금 완전 재미 들어갑니다. 네, 딸기잼. 굉장히 재밌네요. 재밌어요. 재밌고 재미 있으니까요. 재밌어요. 아, 재미 들어갑니다. 재미, 예, 엎어졌어요.